สวัสดีครับพ่อแม่พี่น้อง เดือนเมษาเฮาเพิ่นคือจั่งว่าแห้งว่าแล้งแท้ คือจั่งว่าอึดแนวอยากแนวกินแท้อีสานนี่ ลูกหลานบ้านท่าสะอาดมาไฮ่กรีดยางพี่น้องเอ้ย มากรีดยาง มาเหลียวไปต้นดู่ยอดอ่อนๆ พี่น้องเอ้ย นั่นแหล้ว แม่นหยังล่ะหั่น แนวมันเคยอยากเคยกินติล่ะพี่น้องเอ้ย แมงขี้นูนพี่น้องเอ้ย พู้นน่ะ จับตูดโปดเตดเปดอยู่ ต่ำๆ มันก็จับเอา จับเอาแล้วแหละพี่น้องเอ้ย แนวมันคนเคยกินเนาะ ไผล่ะสิมาว่าอีสานแห้งอีสานแล้ง แล้งก็แล้งอยู่เด้อ แล้งพ่อแม่ก็พาหาแนวอยากแนวกิน พอได้กินได้อยากอยู่เด้อ พู้นน่ะ แนวอยากแนวกินบ้านเฮาตามฤดูกาลก็พอได้กินอยู่เด้ อีสานเฮาก็ได้พี่น้องเอ้ย นั่นแล้วล่ะ มันก็ไคแหน่อยู่เด้ จับตอดปอดแตดแปดอยู่บาดนี่ ไผสิบ่อยากล่ะเนาะ แนวมันเคยกินแหม ซั้นแล้ว มันละยั่วน้ำลาย ยางก็บ่เป็นตากรีดแล้วพี่น้องเอ้ย ขอเบรกเก็บแมงขี้นูนจักคราวก่อน เพิ่นว่า ซั้นแล้ว พู้นน่ะ มาจับตอดปอดแตดแปด อยู่ต่ำๆ ก็มีพี่น้องเอ้ย อยู่ต่ำก็มี อยู่สูงก็มี โอ้ย ซั้นแล้ว จับอยู่จั่งซี้ ผู้ใดสิบ่อยากได้ ไผสิบ่อ่อนซ้อน คันสูงๆ ล่ะสิเฮ็ดจั่งใดน้อผู้ข้าบาดนี้ มันก็ใช้เทคนิคส่วนตัวล่ะครับพี่น้อง ซั้นล่ะครับบาดนี้ ซั้น มันสิลงให้ผมบ่เนาะ นะ แต่กี้ซั้นมันก็คูโขบโขบเลยเด้อพี่น้องเอ้ย นั่นแล้วล่ะ คูลงแล้วก็เก็บเพิ่นล่ะครับ เพิ่นก็นอนขอรอแคเรียอยู่ให้เก็บเลยพี่น้องเอ้ย แมงขี้นูนนั่นยอดดู่หั่น โอ้ย เพิ่นละฮู้ละคูณคัก อยู่หม่องใดหญ้าฮกก็เหยียบไปแหน่หั่นล่ะพี่น้องเอ้ย เหยียบหญ้าก่อนซั้นเด้ บ่ซั้นละหาเพิ่นบ่พ้อเด้ หล่นลงเพิ่นไคแหน่อยู่เด้ ยังนิ่งขอรอแคเรียอยู่ หล่นลงใหม่ๆ ฟ้าวเก็บฟ้าวจับเอาเด้ พู้นน่ะ โอ้ย โตปีกดำขอรอแคเรียอยู่ ไผล่ะสิบ่อ่อนซ้อนบาดนี้ นี่ล่ะความสุขเล็กๆ น้อยๆ เฮาพ่อแม่พี่น้องเอ้ย ไทยอีสานบ้านเฮา โอ้ มันละม่วนแล้ว เทิงเฮ็ดเวียก เทิงมาหาแนวอยากแนวกิน พอได้แล้วแลงแล้วง่ายพี่น้องเอ้ย ซั้นลงเพิ่นละนอนขอรอแคเรียอยู่ สิเป็นจั่งใดล่ะ โอ้ มันก็ม่วนล่ะครับผม โอ้ คักอยู่เด้ แนวมักเนาะ เก็บไปแล้วอย่าลืมปล่อยให้เพิ่นขี้ออกก่อนเด้อพี่น้องเอ้ย ฮอดยามเช้าก็ค่อยมาคั่วเพิ่น คันบ่ให้มันขี้มันถ่ายออกก่อนได้ คนกินนี่สิขี้แตกขี้เหี่ยพี่น้อง นั่นแหละ แล้วมันขี้แล้ว แล้วก็มาคั่วเฮ็ดแนวอยากแนวกินล่ะพี่น้องเอ้ย ผู้ใดเฮ็ดมักอันใด เฮ็ดจั่งใดก็เฮ็ดเอา ปรุงเอาพี่น้องเอ้ย ตามฝีมือไผมัน โลกอีสานเฮา แนวอยากแนวกิน แนวเคยอยากเคยกินพี่น้องเอ้ย